mind up. ប្លែមប្លាំរបូតធ្លាក់គប់កើតតិចទៀតវាប្រងតែចូលហើយបើលើកអត់ផត់ផងមកចូលចាក់ធុងនោះទៀតត្រូវហើយលើកឲ្យតែខ្ពស់មកផត់ហើយ ទៅលើកខាងក្រោយផត់ម្ដងទៅកម្លាំងទៅក្រោយអត់ផត់ទេ
ta cầm lên ta tiết bạn chụp ở nẹ mục chân chân nẹ mục châu châu đạ sma Chào nó tiền thì tiền cao nó chẹp mùi mềm.